হারামজাদি, কত মায়া করি, কত জো করি, জো করলাম। কিন্তু কুনু মূল্য দিল নি আমারে। কামটা করলো কিতা? তুমারে গালি দিতাম না। ও হারামজাদিরে গালি দিতাম। একটা বাইচ্চা করি দিল কিলা? তার টাটা পড়ছে। মনে মনে কইছিলাম মনে হয় তিনটা বাইচ্চা দিব। এ তিনে দুইটা দে, এ দুইটা দে, একটা দিছে। তাও বাঁচবো কি মরবো? বাঁচাও, এরে। ও মাই, ই কি জাত মাত? একটাও যদি দিত না, তে কিতা করলায় নে? এ, কিতা করলাম মানে বা? আল্লাহ আকবর। গলাত ছুরি লাগাইলাম মানে, ছুরি লাগাইলাম মানে, ওলাও নিয়ত করছিলাম। করলোটা কিতা? ওই যে আর মাতিও না, যাও ছাগলর লাগি গিয়া ঘাস লইয়াও। এ, ঘাস? কাম পাইলাম না, ঘাস আনতাম। এ, একটা বাইচ্চা দিছে, আমি ঘাস আনতাম। ও আরো দুই একটা দিন দে, তাইলে ঘাস আনবো, আনলে ঘাস আনতাম না। ও তেরা। কে গো, ভাবি নি? কিতা করতে? ও না, কিছু করার না। এই, এমনে একটা দিছে রে গো, বড় বাপ হইবা। বড় বাপ হইবা। ছাগলর বাইচ্চা। ও। ও একটা দিল নি? ও, একটা, ও মাত্র তো মাতরাম। তোর বউ কই? তুমি দেখো, ইদানিং চোখে কম দেখো নি। কেনে রে? কিতা গো ভাবি, আমারে দেখো না নি? ও, অনো বুয়াত নি গো বইন, আমি খিয়াল করছি না রে বইন, মনো কুন্তা নিও না। ওই গো ভাবি, দেখবায় কিলা, আল্লায় তুমারে বানায় দিলাইছইন দলা, আর আমারে বানায় দিলাইছইন কালা। না বউ, ইখান ঠিক কথা কইছো। ভাবি মাশাআল্লাহ, ভাবি দেখছইন চান্দর টুকরা লাখান, একবারে ফর্সা একবারে। ইখানে আমরার এলাকার সবে তানরে ডাকইন লাল ভাবি, বুঝছো নি? আর তুমারে কালা ভাবি ডাকইন। কালা ভাবি হিসাবে তুমি পরিচিত, বুঝছো নি? সাদা সাদা কালা কালা, মানে হচ্ছে না, এমনে কইলাম আর কি। ওই ও, সাদারে তো সাদাউ কইতে, আর কালারে তো কালা কইতে, হ্যাঁ? আচ্ছা, ও তেরা, আরেক খবর হুনলাম। কিতা? ও আরো ফেসর মাত মাতরায় নি? ইয়া আল্লাহ, ফেসর মাত না। না, ইলা কথা যখন তুমি কও, ও তেরা মুঞ্চত নি, এই নি, সেই নি, ইখানর লগে আমি বুঝিলাই তো, ইখানে একটা কিতা ফেস আছে। এই উঠবে, ইখানে ফেসর মাত, ফেসর মাত বইয়া হুনলে সহ্য অইতো না। ফেসর মাত নায় রে বা, ফেসর মাত নায়। কিতা? হুনলাম তোর ভাইয়ে বুলে ঢাকাত বিয়া করিলাইছে। বুঝছি, ও খবরও পাইলিছো, নায় নি? আল্লাহ। আমি গন্ধ তুকাই তুকাই থাকো। তুকাই তুকাই না রে বা, তুকাই তুকাই না, বেশি মাতিস না। আসমানো চান উঠলে শয়ালে দেখইন, বুঝছস নি? ও বাপ রে বাপ। তোর লগে বালাও মাতা যায় না, ফট করি তুই গিট্টু লাগাই দেস। বুঝছি, গিট্টু লাগাই একটা জিনিস করিলিছে, করিলিছে, তো কিতা অইছে? না, কইছলাম, তুই কত কষ্ট করিয়া তারে মানুষ বানাইলে, তোরে নি কইছে, অখান নাকি জানতাম চাইছলাম। বুঝছি, হে মনে করছে আমি নিষেধ দিমু, ভাই হিসাবে না করমু, অখানও মনে করিয়া মনে কইছে না। চুট লাগছে, মাত্রা মাতিছি আমরা। ওই রে, ভাইয়াইন জাত বড় নিষ্ঠুর অয়, বুঝছস নি? কিতা করবায়? মশকত করিয়া ফালিয়া লাভ নাই। আচ্ছা রে গো, করিয়া রাখ, বাচ্চাটা। হায় রে বাবা রে, ছাগলর বাইচ্চাগুলাই যেমন তোর জান যার গিয়া, হে? এরে, কিতা গো? তুমি তো ভাবি, কত মশকত করিয়া দেওররে ফাল্লায়, তুমারে নি কইছে মুখ দিয়া? ভাইরে কইছে না, আর আমারে কইবো নি? কইবো কিলা? তুমি তো কালা, তুমারে ঘিন্নায়, তার দল বেস্তি বেমার, কয় না প্রকাশ্যে, কিন্তু সিটবিটা ইতা বুঝা যায় ব্যবহারে। কইছে রে গো ভাবি, ইখানো কাটা ঘাত আর লবণ দি না, বুঝছো নি? হে তার কইছে না, কউক না, আমার ভাই আমি কিতা ফালাই দিমু নি? হে তার মনে মনে বড় মনে করের তারে, অই যাউক, হে বড় অই যাউক, এরপরে সুখে থাকুক। আচ্ছা বুঝছি, তুমরারে হয়তো কিবান কইছে না, তুমরার এ যে অবস্থা, এ অবস্থা দেখলে কেউ বালা ফুরি দিবো নি তার গেছে বিয়া শাদি কছাই, এর কারণে কিবান কইছে না। কিন্তু এই বউরে লইয়া বাড়ি তুরি দায়িত্ব কই লইল নি? কইছে তো আইবো, আইতো তো কইলো। দেখি তার হিসাবে দিলে আইবো, তার যদি মনে করে ভালা অইবো, তার মান সম্মান যে থাকবো, তাইলে আইবো, আর নাইলে আইতো নায়। ভালা অইবো কই থাকিয়া, ইতা বাড়ি ঘর দেখলে বউর গেছে তার দাম নি থাকবো দেখো। কেনে গো? কেনে আবার? তুমরার অউ ঘরো আর হুনছো কত বড় লোকর ফুরি বিয়া করছে, বড় লোকর ফুরি আইয়া অউ ঘরো কিতা বইতো চাইবো নি, হ্যাঁ? জাগা দিবায় কই বুয়ার, চেয়ারও তো নাই এখান। বুঝছি, ঘর দেখবো, কিন্তু মানষর মন দেখতো নায়। না, খালি ঘর, ঘরউ দেখবো। বাবারে, এখন মনর কুনু দাম নাই, ধনরও দাম বেশি। হুন রে ভাই, তুমরার যে সাদা কালো ডিসপ্লে, ইতা দেখলে বেটি তার গেছে থাকতো নায়, বুঝছস নি? বেটি তারে ছাড়িয়া যাইবো গিয়া। অউ কারণেও কিবান লইয়া আইতো চায় না, না অওয়া বালা, বুঝছো নি? ভাই সুখে আছে, সুখে থাকতো, আইয়া কিতা করতে ন? আচ্ছা রে গো, আইলে আউক না আইলে না, আমি তার আওয়াত আর যাওয়াত নাই। ভাই বড় অই গেছে, হে তার বড় থাকউক, তার দুনিয়ায় এখন হে বালা করি চিনিলিছে, ঠিক আছে? বালা কথা কইলাম, এ রাগ করস কেনে, কছাই, হি? এ সময় যেন কইছলাম, ভাইরে ডাহাত পাঠাইতে না, দৌড়ি দৌড়ি তো পাঠাইলে, ডাহাত পাঠাইয়া কিতা লাভ অইলো কছাই? হারা জীবন মশকত করলে। তো কিতা অইছে রে গো? ভাই, এ আমার চান্দা আমার গেরামর ফুয়া, গেরামো থাকা বালা, গেরামো থাকলে হয়তো কিমান আমি বড় ভাই হিসাবে দায়িত্ব পালন করছি, আমার দায়িত্ব আছিল, আমি কর্তব্য আমি পালন করছি। ইখান মাঝে আঙ্গুল দিও না। দায়িত্ব পালন করিয়া কিতা অইলো? তার পিছনে হারা জীবন ডাললায়, ডাললায়। না, আমার সমস্যা নাই, দুখ লাগে। না, না রে ভাই, না, না, চা খারাম না। তে যাও, একটু একলা থাকতে দাও। খেসরা বাচ্চা, দেখি, ফাড়া মারি দিও। এই, তুমরার বাড়িত ডেইলি এ বই রইনি, ইলান ব্যবহার করতে কেনে? মানষর বাড়িত তো মানুষ সুন্দর করি মাতো গো, এটা ভাইয়ে কাম করে, যে ভাইরে কিতা আমি কাটিলতাম নি, না ফালাইতাম? বুঝছি, এলাকার মানষে মাতরা, অখান হুনিয়া আমি মাতছিলাম, অপরাধ করিলাইছি না কিতা? বাবা রে বাবা, যে একবারে ইয়ো দেখারে, বাপ দেখারে। তারপর করা। ও, হুনছো নি? আমি বলে করা। বাবা, তেরা মিয়া। করা। ও তেরা মিয়া, কিতা বা, কিতা খবর হুনলাম? ওলো বা। আল্লাহ, ওই করছে। ভাই কথা কইরা নি? করছে, বিয়াখান করছে। খবর হুনলাম বাউ তোমার। ও তো ঠিক আছে, খবরটা ঠিক আছে রে বাপ। কিতা অইলো? ঘাস কাটাত যাইতায় না নি? তো কিলা যাইতাম? দেখো যেন বাড়িত একজন পরে একজন আইরা, একবারে সকাল থাকি লাইন বান্ধি ফালাই দিছো। ও বেটা, আইলাম, ইমনে ঢাকাত বিয়া করলো, তোমারে কইলো না। অখানতা হুনলাম, ও আইলাম রে বা। তার ইচ্ছা অইছে না, আমার ভাই হিসাবে কইতো না, তোমার কুনু সমস্যা নাই? না, না রে বাবা, আমার কুনু সমস্যা নাই। আলহামদুলিল্লাহ। তুই তেরা আছো, তো তেরাউ থাকবে। আমি তেরা কিতা করলাম বা? তোর হুরু ভাইয়ে বিয়া করলো, তোরে কইতো আছিল না নি? হে বিয়া করছে রে বা ঢাকাত রে বা, ইখান মাঝে তুমি জানো কিতা লাগিয়া মজা লইলা রে বা, আঙ্গুল দিরা রে বা একজন। হে একজন বাদে বাদে, একজন বাদে বাদে আইরা, তো বুঝছো, ইতা করবো না তুমি। আল্লাহ রে বা, মজা নাই রে বা। ই কুন মুশকিলো পড়লাম, এরে যাইতায় না নি? কিলা যাইতাম তুমি কও চাইন? ভাইয়ে বিয়া করছে ঢাকাত, আর সারা গাঁওর মানুষ আইছইন আমার গেছে, আমি ইন্টারভিউ দিতাম। ইন্টারভিউ দিতে অইলে তার গেছে যাইতাম না তারা, হে? না রে বা, ইন্টারভিউ নায় রে বা। চাচা হিসাবে খোঁজ খবর লইলাম, বাদে তো আবার পাইলে কইবে খোঁজ খবর লইলাম না। খোঁজ খবর নেওয়াত আইছো? আরে, আমার যে মায়া তোমার রে বা। বাইয়া যা, রাস্তা বাদি আইছো, মায়া বাইয়া যা, তেরারে দেখা দিছো। আমার যে সময় বেমার আছিল বা অসুস্থ আছিল, টেকা লাগি যে পাঠাইছিলাম, তুমি কইলা তোমার টেকা নাই। তোমার কিতা টেকা নাই? আল্লায় দিছিল না তোমারে? ই সময় আছিল না রে বা, কিতা করতাম? আছিল, দিনে রাইতে মশলার মেশিন চলের, আছিল না বুলে টেকা। আর অখন আইছো বদনাম ছড়াইবার লাগি। ভাইয়ে একটা কাম করিলিছে বালা। অখানটা কিলা লাড়াইয়া লাড়াইয়া গন্ধ বাক বাক করি আমার ইজ্জত মারতায়, অখানো লাগি আইছো, অখন তোমার মায়া বাইয়া পড়ে। ও, অইছে রে বাবা, অতটা তোমার হুনার লাগি আইছি না। তোমার এক খবর পাইছিলাম, এর লাগি আইছলাম। না আইলেও কইবা আইলাম না। তোর ইতা মাত হুনার তার বাদ আইলাম গিয়া। বাপ রে বাপ, এ যেং দেখাইলা রে বা, এরে বাপ রে বাপ, যেং দেখাইলা, বুঝছো নি? ই এক মুসিবতো পড়লাম না কিতা? হে? যাইবায় নি? যাই, আমি তো যাই, আমি তো যাইতাম রে। এই খেসরা বাচ্চা বাইর গেছে। বাচ্চা টানো, বাচ্চা টানো ধরিয়া। মারান্তা তো। একটু বলা, অন্তত কে বড়, অনো থাক, অনো থাক। বাপ রে। এ বউ, হালা বাচ্চা তোমার গঠন পাইলিছে গো। কিতা কইলায় তুমি? ছাগলর মুখ আমি পাইলিছি? আরে না না, ইতা ভুল কথা কইছো। ও দেখো, ছাগলর মাঝে কালায় আর সাদায় মিলাইল, তোমার গঠন পাইলিছে। মা আইলে নরি, আমি দিলাম তোর মুখা ঠেলাইয়া, তুই আমার মুখা আরো ঠেলাইয়া দিলি রে, নায় নি? ওই যে, অনো সাদায় কালায় মিলাইলিছ, তাই নি? বেত্তমিজ। এই, বেমরাইস না, এই, গরুরে ঘাস দিছলাম নি? ও জাগার ঘাস অইছে। আমি যখন, ওগুন তো ঘাস আনা, ওগুন তো আলাদা ঘাস আনা লাগে, কচি কচি ঘাস আনা লাগে। দেখি খেসরা বাচ্চা, বাদে হিয়াল টলা কুত্তায় নিব কি? ধরি রাখ, ধরি রাখ। আচ্ছা, যাও তুমি। মায়া করিস, কই, জুরে মারিস, তারে টিপা মারিস না, মরি যিব। এমন যা কেন নই? দেখো চাই, আই কইয়া কই গেলা? আমারে কইলে তুমি একটু বও, আমি আইরাম, এরপর আর খবর নাই। মেজাজটা নি গরম অর গিয়া। উফ, আর কত সময় বই থাকতাম রাস্তার মাঝখানো? গরমে অবস্থা খারাপ অই যার। গেলাটা কই? আমারে তো কইয়া যাইতে পারতা। এই, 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 কিতা অইছে, কিতা অইছে? ও, আপনি মানুষ নি? ওই, ও, কিতা অইছে? তোমার কিতা অইছে? না, আপনারে দেখে লাগে, আপনি কিতা আফ্রিকা থাকি আইছইন নি? হ্যাঁ, বুঝলাম না, আমি ইরকম ইতা করো কেনে? না, আমি ডরাইছি। ডরাইতা কেনে? আমি কালা অইতাম পারি, আমি মানুষ, আল্লায় আমারে কালা বানাইছইন। মানুষ? ও, আপনি মানুষ নি? আমি আফ্রিকা, উগান্ডা, ইতার মানুষও দেখছি, কিন্তু আপনার মতো কালা মানুষ আমি দেখছি না। কিতা করমু গো মাই, আল্লায় কালা বানাইছইন। একটু দেরি অই গেল। আইছো নি তুমি? আচ্ছা, তুমি আমারে লইয়া আইছো কই? জানো নি? ও যে যাইরা অখনো, ও যে বেটা না নি? ই বেটা দেখতে পুরা আফ্রিকান একটা মানুষ লাগে। আল্লাহ, আমিও তো ডরাই গেছলাম, আফ্রিকান নায়। আচ্ছা, তুমি গেছলাটা কই? আমারে তুই কও চাই। আমি চাইছলাম কিচ্ছু আননি, বাড়িত যেবলা যাইতাম, কিচ্ছু লইয়া যাইতাম না নি। কিচ্ছু লইয়া যাইতাম না নি। অখন যাইবায় নি? যাইমু তো অবশ্যই। আরো খান কথা কই তোমারে, কালা মানুষ দেখিয়া তামশা করিও না। কালা সাদা সকলেও আল্লাহর সৃষ্টি। এর লাগি অত কালা নি? তুমি তো বালা করি জানো, আমি কালা মানুষ দুই চউখে দেখতাম পারি না। এরে হুনো, আল্লায় তোমারে সুন্দর বানাইছইন, রূপর অহংকার করিও না, অত অহংকার বালা নায়। তুমি যে সুন্দর বানাইছইন, আল্লায় শুকরিয়া আদায় করো। যাইতায় নি? যাইতাম। গাড়ি কই? আল্লাহ, গাড়ি তো ইখানো ছাড়ি দিলাম, ইখানো গাড়ি যাওয়া যাইতো নায়। আইও, মানে এক জারা জাগা। লইয়া আইছো কই? গাড়ি 1 কিলোমিটার আগে ছাড়ছে, এখন কতখান আটাই লইয়া যিবায়? এক জারা জাগা, আটলে শরীর বালা থাকবো, আও। এক জারা, এক জারা কইয়া কতখান জাগা আটাইয়া লইয়া আইছইন? আমি কিন্তু সামনে গিয়া রাখতাম পারতাম নায়। আও তে আও। ভাবি। ও, সোনা ভাই গো। কিতা অইছে? ই কে? ই আমার ভাবি। ভাবি। এরে কই গেছো গো? বারো। কিতা অইছে? ও ভাই, দেও, দেখি যাও। ভাইসাব। ভাইসাব কই? ও মাই গো। সালাম আলাইকুম। আল্লাহ, ডরাইও না, তুমি ওপায় আও। ই আমার বড় ভাই আর ভাবি, তুমি সালাম করো, সালাম দেও। ওয়ালাইকুম সালাম, না, আসসালামু আলাইকুম। এরে, ইতা কিতা বুঝলাম না। কালা ভাবি, দলা ভাই। মাতছো না। ভাই, ও আমার ওয়াইফ আর কি। এরে, ওয়াইফ কিতা? তার বউ। বউ নি? অয়। ও আচ্ছা। আচ্ছা কইয়া তো তাহলে তো নায়। আমার ভাই নয়া বউ লইয়া পয়লা বাড়িত আইছে, একটু মিষ্টি মুখ করাইতে অইবো না নি? মিষ্টি পাইতা কই? চিনি আছে না নি? অয়, আছে, আছে। দিছি, এক চামচ চিনি লইয়া। আইও গো বইন, আইও, ঘরো আইও, ঘরো আইও। না, না, আপনে অনো থাকউক্কা। আমি যাইমু নে। আল্লাহ, ভাবির লগে যাও। না, পরে আমার কালা লাগি যিবো। আচ্ছা, আমার একটা কথা কও চাই। তুমার তান ই এলাকা কিতা আফ্রিকা মহাদেশর ভিতরে পড়ছে নি? কেনে, ই কথা কও কেনে? কিতা কইতাম তে? রাস্তাত একজন দেখি আইছি অলান ভীম কালা। এখন বাড়িত তো কালা, আমি ঘরো যাইতাম না, যাইগি। কালা, কালাও আল্লাহর মানুষ, আল্লায় সৃষ্টি করছইন। বুঝছি তো, কিন্তু কালা যে আমার দুই চকুর দুশমন, তুমি জানো না নি? এরে, দেখছো নি, আমি যে কালা, তুমার ভাই বউয়ে আমারে পছন্দ করছইন না। নয়া মানুষ, বুঝরা না। এরে, আমার একটা কথা কও চাই, তুমার ভাইর লাগি কিতা কইন্যা পাইছলায় না নি? আর বাবা রে বাবা, কি কালার কালা। আল্লাহ, কালা বেটি কিতা আমি সাধে আনছি না আমরা? দেখো না নি ভাইর অবস্থা, ভাইর জলপিষ্টি বেমার, কুনু বেটি তান গেছে বিয়া বইতো চায় না, এর লাগি তো কালা বেটি বিয়া করাইছি আমরা। ও বইন, বুঝরাম, আমরারে দেখিয়া তুমি ঘিন্নাইরায়। আমার বউ কালা, টিকির চালি, আর আমি দলা। ইটা আমরার সই গেছে। এলাকার মানষে আমরারে, আমার বউরে কালি কয়, আমারে দলা কয়। এতে আমরা মনো কষ্ট নেই না, কিতা করমু? ও বইন, তুমি তো বড় লোকর ফুড়ি গো। তুমি যে ই ভাঙ্গা ঘরখানাত আইছো আমার ভাইর লগে, আমরা কিন্তু খুশি। কিতা করমু? তুমারে আমরা খুশি করতাম পারলাম না। আমরার অপরাধ, আমি দলা, জলপিষ্টি বেমার। আমার বউ কালা। ইটা তো আমরার অপরাধ নায়। আমরারে বানাইছইন কে? তুমারে যে আল্লায় বানাইছইন, তুমারে যে আল্লায় ধন সম্পদ দিছইন, হেইন আমরারেও কিন্তু বানাইছইন। অপরাধী আমরা নায়, আল্লায় আমরারে বানাইছইন। যাও, ও বইন, তুমি সইও না। যাও, ঘরো যাও। অতখান দূর থাকি আইছো, অন্তত ঘরখানাত যাও গো বইন। আচ্ছা, সইতো নায়। তাই সইতো নায়। যাও। ঘরো আছে নি? ভালা ঘরো কিচ্ছু খাবার? না, কিচ্ছু নাই। আনা লাগবো। আনো। ঘরো কিচ্ছু নাই। আচ্ছা, যেতাউ আছে মনো করো, ওটা রেডি করি অন্তত একটা নাস্তার ব্যবস্থা করো। এরে, তুমার ভাইর বউ তো আমারে ছইবারই দিছইন না। তে আমার আতর নাস্তা খাইবা নি? না, ইটা অবশ্য ঠিক। না, তুমার আতো খাইতা না, পেটো ভুক খাইবা। কিন্তু তুমি এক কাম করি, ইমনরে ডাকিও, ইশারায় ডাকিয়া তার আতো দিও, হে নিয়া তার বউরে নিয়া দিবো। আচ্ছা। তুমি সামনে যাইও না। তুমারে ঘিন্নারও ডরারও সবটা সমান অই গেছে। যাও, ঘরো যাও। আচ্ছা, আমি একটা জিনিস বুঝলাম না, কিতা অইছে? আওয়ার পর থাকি তুমার মুখ বার করিয়া বই থাকছো। তুমার মন মন কিতা? আমি খুশিয়ে নাচতাম? আমারে কই আনছো তুমি? যে জাগাত আমি একটা ঘন্টা বইতাম পারাম না, আমার প্রচন্ড পরিমাণে বিরক্ত লাগে। কই আনিয়া ফালাইছো তুমি আমারে? তুমি আমারে লইয়া যাবায় নি টাউনো? আল্লাহ, তুমি ইখান বুঝো না কেনে? ইখান তো আমরা থাকার লাগি আইছি না, তুমারে দেখানির লাগি আনছি। আমরা তো একটা দিন থাকিয়া যাইমুগি। একদিন? তুমি একদিনও চিন্তা কররায়, আমি এক ঘন্টার কথাও চিন্তা কররাম না। তুমি আমারে ইমিডিয়েটলি টাউনো লইয়া যাইবায়। আল্লাহ, আস্তে মাতো, ভাই ভাবি হুনবা। তো হুনউক্কা তে, আমি তো মিছা কিচ্ছু কইরাম নি? তান তান স্ট্যাটাস অইলে আমরার স্ট্যাটাস যার না। আল্লাহ, তুমি ইলা মাতো কেনে? একটা জিনিস বুঝার চিন্তা করো। আর কিতা বুঝতাম? আল্লাহ, তুমি ইলা মাতো কেনে? একটা দিন কষ্ট করি থাকলে কিতা অইবো কও চাই? একটা দিন থাকা যায় না নি? কিতা? একদিন থাকতাম? ও একটা দিন থাকতাম কিলান আমি? তুমার ভাই একটা যে বদসুরত, আর তুমার ভাবি দেখলেই কিলান কিলান করে শইলো। থাকতে অইলে তো খাইতে অইবো, তারার আতর খানি ইম্পসিবল, আমি পারতাম নায়। ই কি জাত মাত মাতো? তারার আতর খাইলে তুমার সমস্যা অইবো কিতা? তারা কিতা মানুষ নায় নি? তারা মানুষ না কিতা, ইটা আমার দেখার বিষয় না। তুমি এক কাজ করো, থাকমু এক শর্তে, তুমি বাজারো যাও, গিয়া বাজার করিয়া লই আইবায়, আমি আলাদা রান্দার ব্যবস্থা কররাম। ও একটা কথা কইলায় নি তুমি, ও একদিনর লাগি আইয়া আমি আলাদা বাজার করতাম, আলাদা সকলতা কিনতাম? তুমি কিতা আমারে আত্রা করার লাগি আইছো নি? মানে কিতা? আমি খাইতাম না নি? খাইতে অইলে তো অবশ্যই রানতে অইবো। তারার আতো খাইলে সমস্যা কিতা? আমি তারার আতে খাইতাম পারতাম নায়। আল্লাহ, একটা দিন ম্যানেজ করি চললে কিতা অয়? প্রয়োজনে আমি বাজারটা কিনি নি, খানি আনমু নে। খানি বাজার থাকি আনবায়। তোমার তান বাজার নাই, কোনো রেস্টুরেন্ট। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাবি, কিতা কররা? ভালা আছইন নি? ওরে ভাই, ভালা আছি। অউ নি তোর বউ? ওই, ওই, আমার ভাবি, লাগা ভাবি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি গো? জি, আলহামদুলিল্লাহ। আপনি ভালা নি? আলহামদুলিল্লাহ, ভালা আছি। মাশাআল্লাহ, মাশাআল্লাহ। চান্দর লাখান বউ দেখরাম, হি? তোর ভাগ্য বড় ভালা রে ভাই রে। কিন্তু সমস্যা এখান অইলো, এ ঘরো বউ লইয়া থাকবে কিলা? কি জাতর গরম দেখছস নি অখন দে, হি? ভাবি, আমি তানরে অউ কত বুঝাইরাম। দেখউক্কা, আমি রুমো বইতাম পাররাম না গরমর লাগি। ঘরর ভিতরে কিলান একটা গন্ধ। ওই তো, ওই তো, বওয়ার কথা নায়, বুঝছো নি? আমার প্রচন্ড গরম লাগে। আমরা তো ইখানো একবারে থাকার লাগি আইছি না, একটা দিনর লাগি আইছি। একটা দিন কষ্ট করি থাকলে কিতা অইবো? বুঝছি রে ভাই, কিন্তু তাইন তো অইলা টাউনি মানুষ, টাউনি মানুষ তো গ্রামো আইয়া থাকতো পারে না, কেন বুঝোস না নি? দেখো, ভাবি আমারে একবার দেখিয়াউ ফিল করিলিছইন, বাট তুমি, উফ। তুমি তো একটা জিনিস বুঝতায়, কেন আমার বাড়িত কেন আমরা থাকি না? আইছি একদিনর লাগি বেড়ানিত, একদিন বেড়াইয়া যাই, কষ্ট করি থাকি যাও। আনার আগে ব্যবস্থা করিয়া তো রাখতে পারতা, জানো আমি ই পরিবেশ, মানে, ইয়ো নাই। ও বইন, আইছো তো এখন আর কিতা করবায়, তুমারে শখ করি লইয়া আইছে। থাকিয়া কয়েক ঘন্টা যাইবায় গি নে, নাও থাকলায় রাইত খান, কারণ রাইত থাকবে কিলাখান, এই গরম টিনর ঘর চাইরো বায়, এর বাদে ভিতরে ফ্যান ট্যান নাই। ভাবি ঠিকউ কইছইন কিন্তু, আও, আমরা তো দেখা করিলিছি, যাই গি আজকে। ইস, আসলে কিতা জানো নি? তুমি যেখান কও, ওখানউ তুমার করা লাগে। আচ্ছা, ঠিক আছে, আমি বাজারো যাই আর আলাদা সকলতা কিনি আনতাম। তার বাদে এক রাইত থাকা লাগবো, আজকে থাকা লাগবো, বুঝছো নি? ভাবি, তার বউ, আমি বাজারো যাই। আচ্ছা রে ভাই, আচ্ছা, যা। তাড়াতাড়ি আইও। দেখছো নি ভাবি, আমি কিতা যে বুঝাইতাম তানরে। এরে, তুমি যে গো বইন রাজি অইগেলায় থাকাত, হি? তার ভাইর বউ এগু দেখছো নি, হি? পুরা আফ্রিকানি, কালা মিজ মিজা। আর খালি ইতা নি, ইতা উগান্ডার মানুষ একে ভালা আছইন। ঠিকই কইছইন ভাবি। আর ভাই যে নানি, ভাইর ইতা ভাইর দল দৃষ্টি বেমার। ইতা বেমার কিন্তু ছুয়াছুয়ি। হে? ও কিতা কইন ভাবি? ইতা কিতা অউ টাচ করলে কিতা? ওই গো বইন, নিজর মনো করিয়া কইরাম, বুঝছো নি? আবার কথা কেউরে কইও না, আর মাইন্ড করিও না, কারণ অইলো মায়া লাগছে দেখিয়া। দেখো, তাইন জানইন ইতা টাচ করলে অয়, তারপরেও বাড়িত লই আইছইন। অতার লাগিও আমি আওয়ার পরে মানে একমাত্র খালি আপনে আইছইন আমারে দেখার লাগি। এলাকার আর কেউ আইন না, এলাকার কেউ আইন না, তুমি বুঝিলাইছো, বুঝছো নি? কারণ টাউনি মানুষ তো শিক্ষিত, জ্ঞানী, ইতা কওয়া লাগে না, এমনেই মানষর বুঝ থাকে একটা আলাদা। আচ্ছা, আচ্ছা। ভাবি, আমি আপনারে ফ্রিলি একটা কথা কই। দেখইন, আমি প্রেগনেন্ট। মুরব্বি অকলতে হুনছি কইন যে প্রেগনেন্ট অবস্থায় মানে এই ধরনর কুনু প্রবলেম যদি মানে ফেস করে, তাইলে বেবিরও অউ ধরনর প্রবলেম অয়। কিতা করতাম ভাবি? ইয়া আল্লাহ, অউ অবস্থায় তুমি তারারে দেখছো নি, হে? তে তো তুমার পেটর বাইচ্চাও অখন সাদা কালা অইবো গো বইন। ইয়া আল্লাহ, ভাবি, এখন আমি কিতা করতাম? এখন কিতা করতায়? যত তাড়াতাড়ি পারো অন থাকি ভাগো, যাও গিয়া। আর আরেক কথা কই হুনো, অউ যেন তুমার খালা মার্কা ভাবি, ইগুর আতে কুন্তা খাইও না কিচ্ছু দিলে, বুঝছো নি? আচ্ছা, ঠিক আছে। ভাবি, আমি নু পানি খাইলিছি তানর আতর। ইয়া মাবুদ, এ কিতা করছো গো বইন? কুনু প্রবলেম অইবো নি? ইয়া মাবুদ, প্রবলেম অইবো নি তুমি করায় নি? হি, আমি তো যতটুক জানি প্রবলেম অবশ্যই অইবো। অখন এক কাম করো, যত তাড়াতাড়ি পারো ইখান থাকি ভাগো। উফ, ভাবি দেখইন চাই, আপনে আমার প্রবলেমটা বুঝরা, কিন্তু তাইন আমার প্রবলেমটা বুঝরা না। আইছইন ডেং ডেঙ্গাইয়া ভাই আর ভাবিরে দেখতা করিয়া। তে আর যাইগি গো বইন, ভালা থাকো। ভাবি, আমরা তো অউ বাসার গেস্ট, আপনারে কিচ্ছু খাওয়াইতাম পারলাম না, সরি আছে। না গো বইন, ঠিক আছে। আমি আবার চাও তেমন একটা খাই না, বুঝছো নি? ও আচ্ছা। ইয়ো আইছো, তুমার ভাই আর ভাইর বউ কই তারা? আর কইন না জানো ভাবি, বাসাত একটা গেস্ট আইছে, কই তানরে আমারে লইয়া ইয়ো থাকতা, তারা গরু বাছুর লইয়া বিজি। ওই গো বইন, ইতা মানুষ তো বুঝরায়, গেরামর মানুষ চলাফিরা চিনইন না, বুঝছো নি? তে আর যাইগি গো বইন, হ্যাঁ? আচ্ছা ভাবি, আইন যেন। আচ্ছা, আচ্ছা, আমি তো আইও, মাঝে মাঝে আই। আচ্ছা, ভালা থাকো। মাশাআল্লাহ, দেখে ভালা লাগে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখো, তাইন জানা সত্ত্বে আমারে লইয়া আইছইন নি কেন? আমি থাকতাম পারাম না। তাইন খাওয়াইতা না নি আমারে? আচ্ছা, আমি থাকতামও নায়। বাজার, বাজার তাইন লইয়া খাউক্কা। কিতা করো আর বউ? কিতা করো? না, কুন্তা না, তো উঠান ঝাড়ু দিরাম। ও, এ রে, ইমনর বউয়ে মনে হয় তুমরারে দেখতো পারে না, না কিতা, হ্যাঁ? দেখবো কিলা গো ভাবি, তানরে আল্লায় বানাইছইন সুন্দর, আর আমারে বানাইছইন কালা। হয়, বড় লোকর ফুড়ি তো, টেকাআলার ফুড়ি, একটু দিমাগ থাকবো, স্বাভাবিক। দিমাগ তো থাকবো। আচ্ছা, ও তুমরার শেষিত দেখলাম উবাই রইছে ইমনে লইয়া। ও কই বালা বুরা জিকাইয়া যায়। কইলো, তুমরা বুলে চা নাস্তা উস্তা দিছো না, বাক্কা সময় ধরি আইছে। বুঝছো নি? ইতা তো কত বায় বদনাম গো, কওয়াও ঠিক নায়, বুঝছো নি? আরো মাইর লাগে ইতা। ভাবি, আমি তো নাস্তা পানি দিছি, তাইন আমার আতর নাস্তা খাইতা নায়, তাইন বুলে কালা অইযিবা। ওরে বাবা রে বাবা, অত অহংকার নি? না জানি কুন কুটিপতির ফুরি আনছে। কি দরকার আছিল কও চাই, গরিবর ফুয়া অইয়া এউ টেকাআলা ফুরি বিয়া করতো কও চাই? ওই যে ভাই ভাবি ইতা জীবনে সম্মান করবো নি, জিন্দেগানিতেও না। ওই গো বইন, কিতা করমু? আল্লায় আমারে কালা বানাইছইন। ও, ইখান ঠিক, তুমি তো আর ইচ্ছা করি কালা অইছো না, কও চাই। কালা ধলা সবই তো আল্লার ইচ্ছা। আচ্ছা গো বইন, তে যাই গিয়া, বুঝছো নি? কই যাওয়ার সময় তুমার লগে একটু দেখা করিয়া যাই, জানে টানে মাঝে মাঝে আইলাম তে দেখিয়া যাই গি তো। বালা থাকো। হায় রে কপাল, কালা মানষে নি অত ঘিন্নানি ঘিন্নায়। কপালই খারাপ। কই লইয়া আইছইন? ঘরর ভিতরে নেটওয়ার্ক পাওয়া যায় না, আমি কার লগে যোগাযোগ করতাম পারলাম না। উফ, প্রচণ্ড পরিমাণে বিরক্ত লাগে। ও পুত, সুমনা? ও, আপনে? আপনারে রাস্তাত দেখছিলাম না নি? অয় গো মাই, রাস্তাত দেখছো আমারে। আচ্ছা, আপনে কিতা হাছাউ মানুষ নি না জিন ভূত কিচ্ছু? তুমার কিতা কয় বেটি, মনে কয় বেটি পুত? আমি কিতা মানুষ নায় নি? হয়তো আল্লায় আমারে কালা বানাইছইন, কিন্তু আমিও তো একজন মানুষ। ও আচ্ছা, আপনে কার কাছে আইছইন? ও পুত, সুমনা? পুত? ও সুমনা। আব্বা, তুমি কুন বেলা আইছো? ও আইছি রে পুত। আপনার আব্বা? ইয়াল্লা, চিনছো না নি গো বইন? এইন আমার আব্বা। ও আচ্ছা, আচ্ছা। কোম্পানিও তো কালা, প্রোডাক্ট তো কালা অইবই। ও বেটি পুত, ই কে? চিনলাম না। আব্বা, চিনছো না নি? না রে। যে আমরার ইমন ভাই, ইমন ভাইর বউ। ও আচ্ছা, আচ্ছা, আচ্ছা। ও যে ঢাকাত তুমরারে আনা জানাইয়া বিয়া করছইন, ও বেটি নি? অইছে আব্বা, ইতা মাতিও না। ও আচ্ছা। কিতা গো মাই, বালা আছো নি রে পুত? জি অয়, বালা আছি। তুমি মনে হয় খুব বড় লোকের ফুরি, নায় নি রে পুত? আমারে দেখিয়া কিতা আপনে বুঝরা না নি আমি কুন সোসাইটির? অইছে আব্বা, অততা মাতিও না, ঘরো আও। খবরদার, ঘরো নিবা না। ই ঘরো আমি যতদিন আছি, যত সময় আছি, কালা মানুষ not allow, মানে কালা মানুষ ঢুকতে পারতো না। এমনি আপনারে লইয়া আমি বড় অসহ্যর মাঝে আছি, বুঝছইন? আমার বেডশিটো বইবা পরে আরো কালা ছিতরাইয়া থুইয়া যাইবাগি। ও কিতা কও বইন, আমার আব্বারে আমি ঘরো নিতাম না নি? জি না, ঘরো নেওয়া লাগতো নায়, আপনে কষ্ট করি বিদায় করউক্কা তানরে। ও বেটি মাই, আল্লায় আমারে কালা বানাইয়া মারাইছইন, এর লাগি আমার অপরাধ নি রে পুত, কও চাই। আপনারা একটা কথা বারে বারে আমার কাছে গেনো গেনো করবা না। ও বেটি পুত, আব্বা আইছলাম তোরে দেখাত, তে দেখিলিছি তো। আর কত কাম পালাই আইছি রে পুত, যাই গিয়া আব্বা অখন। ও কিতা কও আব্বা, চা নাস্তা খাইয়া যাইতায় না নি? আচ্ছা, খাইমুনে আরক দিন আইয়া, বুঝোস না নি? আব্বা একলা এক মানুষ, চাইরো বায় দোকানও আছে, কায় কারবারও আছে, ইতা তো দেখতাম অইবো না নি, কও চাই। আস্তা জানে টান মারছে, কই আমার ফুরিগুরে দেখিয়াই, দেখিলাম তো। অইছে, অইছে, দেখিলিছইন যখন, যাউক্কা তাড়াতাড়ি। আচ্ছা গো মাই, যাইরাম গি, যাই গি রে পুত। আব্বা তো তোরে দেখছি, আর অসুবিধা কিতা আছে? যাই রে পুত। নাটক যত। ও কিতা করলায় গো বইন? আমার আব্বা কতদিন পরে আইছইন আমারে দেখাত। ও তুমার রূপর লাগি আমার আব্বারে তুমি ইতা করছো। আচ্ছা হুনইন, আমরা যাওয়ার পরে নানি দিনে রাইতে 24 ঘন্টা আপনার আব্বারে আনিয়া ঘরো রাখইন যেন। আমি থাকা অবস্থায় আপনার বাপ যেন আর নাই, কথাটা যেন মনে থাকে। হুনো গো বইন, ইতা রূপর অহংকার বেশি দিন থাকতো নায়। বাবা, কালা অইলে কিতা অইবো? মুখো তো চটাং চটাং কথা। ধ্যাৎ। বিয়াই, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও বিয়াই, একটু আগে আইলা ফুরির বাড়ি। অখন হারাক্কা দেখি যানগি ভাই, কিতা বিষয় বুঝলাম না। না, ওই একটা জিনিস ফালাই আইছি, এর লাগি কই যদি না যাই, যদি কেউ নেয়গি। ফালাই আইছইন তে কিতা অইলো? ইগু তো বিয়াই আর উড়াল দি যারগি না। হুনলাম ইমনে তার বউ লইয়া ঢাকা থাকি আইছে। তো বইয়া মাতিয়া উঠতে গেলে অয় না নি, বইয়া দেখলে? বালা লাগে না, এর লাগি যাইরাম গি। আর দামানও বাড়িত নাই, কইতে আর যাইগি। দামানরে পাইছইন না? জি না। তে ইমনে তার বউ লইয়া আইছে, ইতা দেখলা নি বিয়াই? দেখছি, দেখছি। হুনলাম বউ বুলে খুব সুন্দর বউ, শিক্ষিত। হয়, আল্লাহর রহমতে খুব সুন্দর, শিক্ষিত। আচ্ছা বিয়াই, তে আপনে আর যখন যাইতা, তে যাউক্কা, আমারও থুড়া কাম আছে। ও ভাই। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে আমার বাড়ি আইছলা না কিতা? ওই রে পুত। ও, তুমার তো বাড়ি গেছলা বা? ও। আর বিয়াইয়ে কইরা তুমিও বাড়িত নাই, ও তাইন যাইরা গি। আচ্ছা বিয়াই, আপনার দামান কইছলা পাইছলা না, ও দামান আইছইন মাতউক্কা, আর আমার থুড়া কাম আছে বিয়াই, তে যাইরাম গি। আচ্ছা। আচ্ছা, ওকে যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বা, আপনে আইছইন, আইয়া যাইরা গি? আমার দরকার নি? না, এমনে আইছলাম দেখবার লাগি, কইতা বালা লাগে না যাইগি। তো রাইতকু আপনে রওনা দিলাইছইন, আইজকে তো থাকিয়া যাউক্কা। আব্বা, ভালা অইছে, ইমনও তার বউরে লইয়া আইছে, দেখিলিবা। আউক্কা, আউক্কা, বাড়িত আউক্কা। না রে পুত, আমি যাইগি। আব্বা, আপনে তো আইলে কত খুশি বাসি মাতইন, বাড়িত কুনু সমস্যা নি আমরার? ও পুত, তুমার লগে তো আমি মিছা মাতি না। আমি গেছলাম ও ইমন পুতরা বেটা যে তান বউরে লইয়া আইছইন। ওই, ওই। আর বড় লোকের ফুরি খুব সুন্দর, ওর নাম শুনিয়া গেছলাম। যাওয়ার পরে, আচ্ছা, তাও কাম নাই কইবা রে পুত। আব্বা, কিতা অইছে আপনে আমারে কউক্কা? আর কিতা, আমারে কালা দেখিয়া বেটিয়ে আমারে ঘরো হামাইবার দিছইন না, বার করি দিলাইছইন। কোন বেটি আব্বা? ইমনর বউয়ে? ওই, তুই মাততো না রে পুত কুনতা। আব্বা। ই ব্যাপারে তুমরা ভাইয়ে ভাইয়ে কাইজ্জা করো, ইটা আমি চাই না রে পুত। শুরু থাকি যদি মাতি না আব্বা, তে সারা জীবন অলগ যাইবো। আইজকে আপনারে ঘর থাকি বার করি দিছে, কাইলকে আমার বউ সহ আমারে ঘর থাকি বার করি দিছে। ও বাবা, আমার লাগি কেনে রে পুত তুমরা কাইজ্জা করতা কও চাই? আব্বা, আপনে আমার হউর, বাবার সমতুল্য। আপনে ওলা যাইবাগি, আর আমি ইগুর একটা দেখিয়া দিতাম নায়, সমাধান দিতাম নায়, ইটা কিতা অয় নি আব্বা? তারপরেও আমি চিন্তা কররাম যদি হিতে বিপরীত অয় আর আমি যাইগি। অউক আব্বা, হিতে বিপরীত অউক, হিতে বিপরীত অউক। হয়তো খুব ভালা অইবো, আর নাইলে খুব খারাপ অইবো। আউক্কা আব্বা। ওসব কাম নাই রে বাবু, আমার দিলে মানের না। আব্বা, এরা আইছে মান থাকি বেয়াদবি করে, একটা পরে একটা করে, এরপরে আব্বা দামা চাপাই দিয়া দিরাম, কুনু মতে মানিয়া নিরাম কি। কিন্তু আপনে আমার গুরুজন, আপনার লগে যেটা করছে, ইটা যদি আমি বিচার করি না আব্বা, তা আমার খারাপ লাগবো। আপনে আমারে নিষেধ দিন না কেনে আব্বা? কিতা অইলো? তুমি দেখি এখনো বইছো? কইছি যে যাইবার লাগি, গিয়া গাড়ি আনবার লাগি, তুমার কানেদি যায় না নি কথা? আমি এক সেকেন্ড আর ইখানো থাকতাম নায়। আচ্ছা, আমি কিচ্ছু বুঝলাম না। তুমি একবার অইলে কও থাকবায়, একবার অইলে যাইবাগি, কইলে বাজার করি আনতাম, আনলাম বাজার করি, অখন কও যাইবাগি। একটা দিন কষ্ট করি থাকি গেলে কিতা অইবো? আমি পারতাম নায় মানে পারতাম নায়, ডিসিশন লইছলাম থাকতাম, কিন্তু না, ইখানো থাকা সম্ভব নায়। তুমার ভাই কিতা একটা, ই বেমার বুলে হাসরি যায়, এর মাঝে তুমার ভাবি যে কালা, বাবারে বাবা, উফ, কি অসহ্য গরম। অউ যে তুমার ভাবি একজন আইছলা না নি, এইন উঠিয়া কইছইন যে ইতা বুলে নিউ বেবি যারা, তারার মায় বুলে ইতা টাচ করলে তারার বাইচ্চাইন্তরও প্রবলেম অয়। সো আমি ইখানো থাকতাম পারতাম নায়। তুমি আমারে লইয়া যাইবায় না আমি গাড়ি কল দিয়া টাউন থাকি আমি একলা যাইতামগি? আল্লাহ, তুমি বুঝার চেষ্টা করো না কেনে? ইটা হাসরিত নায়। আমি অতদিন ধরি আছি কেনে? আমার হাসরিছে? ভাবির হাসরিছে ইটা? আমি অত বুঝাবুঝিত নাই, তুমি লইয়া যাইবায় কি না? Yes or no? যাইমু তো, একটা দিন কষ্ট করি থাকলে কিতা অইবো? পারতাম নায় কইছি, পারতাম নায়। উফ, ই তো এক মহা মুশকিলর মাঝে পড়ছি। আচ্ছা, একদিনর লাগি আইছি, একদিন কষ্ট করি থাকতে পারতায় নায়? অখন হুট করি যদি বারইয়া যাই কিনা নি, আমার ভাই আর ভাবিয়ে কিতা মনে করবা, কও চাই? তুমার ভাই আর ভাবিয়ে কিতা মনে করবা, ইটা আমার দেখার বিষয় না। আমি কইছি তুমি আমারে লইয়া যাইবায়, that's it. ইখানো থাকি আমি কিতা অতা বেমার হাসরিতাম নি? উফ, ই এক গান তো তুমি বারবার গাইরায়। ঠিক আছে, আমি তুমারে লইয়া যাইমু কিনে। হুনো, আমার ভাই আর ভাবি আমার লাগি কিতা করছইন, তুমি তো জানো না। আমার ভাইয়ে কত কষ্ট করি আমারে লেখাপড়া শিখাইছইন। হুনো, তুমার ভাইয়ে কিতা করছইন, কিতা না করছইন, ইটা দেখার, হুনার, বুঝার কুনু ইচ্ছা আমার নাই। ওকে, বুঝা গেছে? তুমি ইমিডিয়েটলি আমারে লইয়া যাওয়ার ব্যবস্থা করো। বুঝছি, তুমি ইখানো থাকলে আমার ভাই ভাবিরে অপমান করবায়। আমার ভাইরে তো সম্মান দিয়া মাতরাও না। আমার ভাবি অত কষ্ট করি, তারা গরিব মানুষ, অত কষ্ট করি নাস্তা তৈয়ার করি দিছইন, অগুইনতা তুমি খাইছো না। আমি খাইমু কিলান? তুমি জানো আমি কালা মানুষ এমনি দেখতাম পারি না। এর মাঝে লইয়া আইছইন কিতার ভিতরে, মানে চা নাস্তা, ও অইছে, অইছে, তুমার মুখখান বন্ধ করো। যাইমু কিনে। গাড়ি রেডি করো গিয়া তাড়াতাড়ি। ওকে, তুমি রেডি হও। ফোনো পর্যন্ত নেটওয়ার্ক নাই, এমন একজন, ধ্যাৎ। ও গোলাপজান ভাই, গোলাপজান ভাই, কই গো, আছো নি ঘরো? ও গোলাপজান ভাই, গোলাপজান ভাই, দরজা খুলা লাগে না কিতা? ইয়া আল্লাহ, ভাইসাব দেখি। ও ভাই, আমি আরো তুমার ঘরো ডাকিয়ার, তুমি দেখি বাবা থাকি আও। আর মাতি না, গেছলাম তেরা তারার বাড়ি। ওই যে ইমনে ডাক দিয়া বেটি এগু বিয়া করছে, ওগুলা আইছিল, দেখাত গেছলাম। ও আচ্ছা, তে তো ভালা গো। ইমনর বউ আইছে, ডাক বিয়া করছে। তে কিতা, বউ কিতা সুন্দর নি? বউ সুন্দর আছে, খারাপ নায়, কিন্তু বউ বড় অহংকারী লাগলো। মানে কিতা বুঝলাম না। ইয়া আল্লাহ, ও যে ইমনর ভাই ভাবির সুরত দেখছো না নি? তার ভাই তো দল বেতা বেমার, ভাবি তো কালা, ইতা দেখিয়া বউয়ে ঘিন্না রাখি, বড় লোকর ফুরি বুঝো না নি? ওই, তার বড়ি, তারা ঘরো তো সাদা কালা। অনিতা কিতা মানাইছে নি, অ্যাডজাস্ট অইছে নি মনে হয়? ইয়ালে অ্যাডজাস্ট অওয়ার কথা নি, ইতা জীবনে অ্যাডজাস্ট অইতো নায়। ওই ও যেন আসমান আর জমিন পার্থক্য। ইয়া আল্লাহ গো, বুয়া, ইতা কিতা বানাইলা গো? এর বাদে বেটি বউত টেকাআলার ফুরি দেখিয়া বুঝা যার পোশাকে আশাকে, আর তারার ঘর দুয়ার দেখছো নি, হে? ইতা জিন্দেগানিয়েতে পানি আর তেলে মিশতো নায়। ওই, অত উচার তালা থাকি ইমনর বউ আইছে, ইতা ভাঙ্গা ঘরো থাকবো নি কুনু কেউ? কই থাকতো? ও একজন আইছে না নি, খালি যাইতোগি, যাইতোগি হুন্ডাম, ও জামাইরে একবারে যন্ত্রণার উপরে যন্ত্রণা দের খালি। আইয়ো, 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 এ ঘরো থাকতাম নায়। ও তা কি বা উজ্জ্বলি তারা? নিজর চউখে দেখিয়া আইছো? ইয়া আল্লাহ, তে নিজর চউখে দেখিয়া মাতিয়া উঠিয়া আইছি। আর সর্বনাশ গো বুয়া, আইতে তো বেড়া লাগি গেছে তেরার ঘরো। বেড়া আর কিতা লাগতো? সারা জীবন তো কষ্ট করি মশকত করিয়া ভাইরে পাললো আর কি, তা বেহুদ্দা পাললো। ও, এরকম শুনছি রে গো। আচ্ছা রে বাবা, বাদ দেও, পরর মাত মাতা বালা নায়। পরর মাত অইলো লাত মুরগর আর নিজর মাত অইলো ভাত কাপড়, বুঝছো নি? অন তুমি কিতার লাগি আইছো অখান কও আমারে, একটা তো দেখি আমারে তুকাও। না, তেমন কুনু দরকার নাই গো বুয়াই। ওবায়দি যাইরাম, অউ চিন্তা করলাম যে বুয়াইর লগে একটু মাতিয়া উঠিয়া যাই, দেখিয়া উঠিয়া যাই, অউ গো বুয়াই। আচ্ছা, আচ্ছা, বুঝছি। বুয়াইর আতর মাটু গুয়া দিয়া খাই যাইছো পান। ও বুয়াই, ও তো বুঝিলিছো। ওই বুয়াইর আতর একটু মাটু গুয়া খাইয়া যাই। বুয়াই গো, অউ যে এক খবর পাইছো নি বুয়াই? কিতা? ও আমরা গাঁও যেনে পশ্চিম পাড়া। ও হারিস আর তারিস, বইনগো দুই ভাই, দুই বউগো বইনগোর আস্তাটা দিন খালি মাইর আর মাইর, মাইর আর মাইর। ইতা কথা রে ভাই কইও না, বুঝছো নি? ইতা এলাকার মান সম্মান নষ্ট করিলা। আর আমি হুনছি, সারা দিন বুলে খাওয়া খেসখেস, খাওয়া খেসখেস করে তারা। বুয়াই, আইজ আমি ওবা আইতে সময় দেখি আইছি কিতা জানো নি? ইতকা কেন তো হুনছো না গো বুয়াই। দুইও ভাই বউয়ে লাগাইছইন মাইর, আর দুইও ভাই আছলা বন্দ রোয়াত আছলা, হুনিয়া দৌড়িয়া আইছে গো বুয়াই। ইয়াল্লা রে। দুইও ভাইর বউয়ে কররা এখান এগুরা চুলু দৌড়াদৌড়ি কররা টানাটানি, আর দুইও ভাই আর ওখানে কুস্তা কুস্তি, ইয়াল্লা, কিগু মরবো, কিগু ওখান তো কুস্তা কুস্তি করবা, দুই দিন পরে দেখবা নে খুনাখুনি করবা, বুঝছো নি? বড় বউ যেন, ইগু অইলো ওয়ান নম্বর খারাপ এক বেটি। মাতে দেখিও, মাতে দেখিও কিলাখান মাতে, তাইর ব্যবহার তো সুন্দর নায়। বালা বংশর ফুড়ি অইলে না ব্যবহার সুন্দর অইতো, কও চাই। হুরু ইগু নায়, যাই হোক, মাইনষর এক কথাবার্তা হুনে, বড়গু একবারে কানে দরজাল। ওই, বড়গুর বাপর বাড়ি হুনছি বড় বেজাগাত। বড় বেজাগাত, বুয়াই গাঁওর নাম কইরাম না, কইলেও তো বিপদো পড়ি যাইবো। বুঝছি, বুঝছি। অখন ও যে তুমি যে গাঁওর কথা করায়, ও যে শঙ্করপুর, কিন্তু তো বড় বউ তো শঙ্করপুরি, শঙ্করপুরি বেটি অইলা বউত বড় বেজালি। শঙ্করপুরর নাম হুনলে কিন্তু মাইনষে ফুড়ি নামেন না, বিয়া শাদি করা। আর অনো হুনছি গো বুয়াই, ও শঙ্করপুরর ফুড়িন্তে বুলে পুলিশর লগে বুলে যুদ্ধ করাত গেলা, কিন্তু পুলিশও মারি। ইয়া, খালি ইতা নায়, ওই যে তার বউ, বড় বউর কথা করাম, তাইর মায়ে নু পুলিশে দৌড়াইয়া নিয়া তুলছিল বন্দে দিয়া। ও বড় বউ নি? ও, ইটা তো রেকর্ড, ইতিহাস আছে। ও, ইখান তো আমি হুনছি না, তে ওখান তো কইলে না, ওই তো, ওই তো, খালি মাটুকা নায় গো বুয়াই, আরো বউত খবর পাইলাম। বুঝছি, বুঝছি, বুঝছি। তুমি তো বুয়াইরে না কই আবার শান্তি পাও না। না, ভালো অইছে। শান্তি পাই। ও কই এতে মা বুয়াইর লগে মাতিয়া যাই, চাইরটা মাটু, এক জরা মাটুকা খাইলাম, এক গ্লাস পানিও খাইলাম না, ঠান্ডা পানি। তে কিতা দেখলায়? ভাই, এই যে বন্ধ থাকে, এই এখন দবাইয়ে লাগাইছো। বুয়াই, ও যেন খবর উপর হুনলাম, ইতা তো গো বুয়াই 7 দিন চক্কর দিলে হুনতাম নায়। হুরুগু বুলে আরো খারাপ গো বুয়াই, তুমি ইতা হুনছো নি? ইয়াল্লা, আমি তো জানি না, আমি তো দেখছি এমনি হুরুগু কি বালা আছে, গেলে চা পান খাওয়ার কথা উতা কয়। হুরুগুর বুলে বড় ভাইয়ে সাতবার জেল কাটিয়া আছে, সাতবার। ও আল্লাহ গো, ইয়া কিতা কও ভাইসাব? ও জঙ্গলর বাঘ টাঘ মারিয়া মার্ডার কেসর আসামি বাবা। ইয়া আল্লাহ, ইতা যদি এলাকাত থাকে রে বাবা, ই দেখ দেখা শিখ শিখা, আর এলাকার মানুষ কিন্তু নষ্ট করবো। এর লাগি তো বুয়াই, দুইও ভাইর বউয়ে করইন, কুনুকে কুনুকে ছাড় দেয় না, দুইওকে কুস্তি। দেখছো নি? ইতার বাড়ি ঘরে কিন্তু কেউ ডরাইয়া যায় না, ইতারে উচিত অইলো পঞ্চাইতর বাদ করা। ও, তারা রইলো কিতা জানো নি? যেমন কুকুর তেমন মুকুর, এর লাগি দুই ভাই লাগায়। মিলছে কিন্তু, ভাইসাব, তারা মিলছে, তারা দুই ভাই যেমন, দুই ভাইর বউও তেমন কিন্তু। ওই গো ভাই, ও পঞ্চাইতর কথা কইলা। হুনো রে বাবাই, যাও মাত কথা মাতরাম বুঝছো নি, তাই আবার হনো মাতিও না। এরা লাঙ্গে বেড়া লাং, 18 গু দিয়া বার বান এসে আইবো আমার লগে চুলাচুলি। ও ভাই, তোমার লগে তো আমি ছোট মান্তনে খাতির, হুনছো নি একদিন? বুঝছি, নাই তো হুনছি না, কিন্তু কই মাতে মাতে যদি মাতিলে অত কওয়া যায় না। ও ভাই, মাততে মাততে গলা উলা হুকাই যার গো। কইলা নু মাটুকা খাবাইতে, আর মাটুকা খাইতাম করি তো আইলাম ও। ওহো, আমি তো মাতো লাগিয়া ইতা ভুলি গেছি, বুঝছো নি? আচ্ছা, আও তে। আও, আও। ও বইন, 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 উবাও, উবাও, উবাও। যাইও না, যাইও না। লক্ষ্মী বইন, যাইও না। আজকে দিন যেটা হরে গো বইন। আজকে যাইও না, যাইও না, আমারে টাচ করবা না কিন্তু। আমারে টাচ করবা না। আচ্ছা, তোমার আল্লাহর দোয়াই লাগে। তুমি যাইও না। আজকে দিনটা থাকো। মাইনষে কিতা কইবো? মাইনষে কিতা কইবো, ইটা আমরা দেখার বিষয় না, বাট আমি থাকতাম না। এরে আটো। ইমন ভাই, ইমন ভাই, উবাও, উবাও। তোমার ভাই আউক্কা। বাদে তুমি যাইও। ভালা আছইন গো? ইমন? জি ভাইসাব। তোর বউরে অত সাহস কে দিছে আমার হউররে আমার বাড়ি থাকি বার করি দেওয়ার? এরে হুনো, ইতা বাদে মাইতো, তারা যারগি, আগে তারারে আটকাও। কিতা তারারে আটকাইতাম? অগুর আগে জবাব দেও, কারণটা কিতা? আটো আমরা যাইগি। কুনানো যাইতাগি? কিতা? ভাইসাবে কিতা কইন? ভাইসাবর হউর আমরার বাড়ি আইছলা নি? আইছলা। তে তুমি কিতা অপমান করিয়া দিছো না কিতা? ইখানো অপমানর কিতা? তাইন কালা মানুষ, তুমি জানো আমি কালা দেখতাম পারি না। অতার লাগি কইছি বারোইয়া যাইবাগি লাগি। আচ্ছা, তোমার একটা কমন সেন্স নাই? মুরব্বি মানুষরে সম্মান দিয়া মাতাইতা না, হ্যাঁ? আরে, তুমি কিন্তু তারার সামনে এখন আমারে অপমান কররায়। ওগো, হুনো, মান অপমান বাদে পাইবায়। মনো করছিলাম ভাইয়ে একটা কাজ করিলিছে, বিয়া করিলিছে তার ইচ্ছায়। বড় ভাই হিসাবে আমি মনো কুন্তা নিছি না। আর আমি তোমারে দেখিয়া মনো করছি তুমি বড় লোকর ফুড়ি, শিক্ষা দীক্ষা সব দিকে তোমার টান আছে, কিন্তু কই তোমার তো মন মানসিকতা খুবই নোংরা, খুবই জঘন্য। ও দামান, বাদ দেও, আর কাম নাই মাতার, বাচ্চা মানুষ বুঝছইন না বেটিয়ে। বাদ দিতা কিতা কইন তালই সাব? আমি অত সময় ধরি মাতরাম না কিচ্ছু, মান সম্মানর ডরে। তুমি আবার কিতা মাততায়? তুমি মাততায় কিতা? হয় গো বইন, হে আসলে কিতা মাততো? তার তো অখন মাতার কিচ্ছু নাই। ওই মন, ভাই, তোমার তো অখন কুন্তা মাতার নাই রে ভাই। তুমি তো ভুলি গেছো, তুমি তো ভুলি গেছো। ভাইয়ে নিজে লেখাপড়া না করিয়া, নিজে মূর্খ সাজিয়া তুমারে লেখাপড়া করাইছি, হাল গিরস্তি করছি, মানষর বাড়ি বাড়ি চাকরি করছি। তুমি মেম্বার করছিলায়, আলোর একটা গরু, গরুটা পর্যন্ত বেচছি। ইটা কিতা আমার অপরাধ আছিল? ইটা কিতা আমার অপরাধ আছিল নি? তখন তো তুমি কইছো না, ও ভাই, তুমার তো দল ফিষ্টি মেম্বার, তুমি আমার তলে ইতা করিও না। তুমি যখন সারাদিনে আইতায়, ভাতটা আমার লাগি রাখতো না, তুমার লাগিও রাখতো। তুমি লেখাপড়া করতায়, আমি কইয়া দিছলাম, আমি সারাদিনে ঘরো আইতাম, আমি ভাত পাইতাম না। তোর ভাবিও কিন্তু তোর লাগি ঠিকউ ভাত রাখতো। আর তুই যে অসুস্থ আছলি, তোর রক্ত কুনু জাগাত মিলছে না, যে যে জাগাত রক্ত মিলছে আমি টেকা দিয়া আনতাম পারছি না। তোর ভাবিয়ে, তোর অউ কালা ভাবিয়ে তোর শরীলো রক্ত দিছইন। তখন তো তোর উচিত আছিল কওয়া, আমি কালা বেটির রক্ত নিতাম না আমার শরীলো, কালা বেটির রক্ত আমার শরীলো বহন করতাম পারতাম নায়। ওই রে ভাই, তখন তো একবার তাই কথা কইছস না। ওই মন, আমার দামান্দরে আমি এর লাগিও বালা পাই, সহজ সরল মানুষ। আর দুই নম্বর মনে অয় আমার চউখো জিন্দেগিত পড়ছে না, অতখান বয়স অইছে আমার দামান্দর লাখান। অত সহজ সরল, অত উদার মনের মানুষ আমার আর নজরো পড়ছে না রে পুত। আব্বা, আপনে কারে বুঝাইরা? আমার ভাইরে তো বুঝাইরা। আমার ভাইয়ে আমারে বুঝের না। হুনো, আমার ভাইয়ে যা কইরা সব সত্য। তুমার কথায় আমি উঠরাম আর বইরাম, তুমি আমারে কানো ধরি উঠাইরায় আর বওয়াইরায়, আমি কিচ্ছু মাতরি না, বুঝছো নি? আমি চাকরিজীবী অইলাম কিলা? আমার অউ কালা ভাবির গয়না বেচিয়া আমারে দিছইন, তার বাদে আমি চাকরিজীবী অইছি। আমি চাকরিজীবী অওয়ার বাদে তুমি আমারে বিয়া করছো। আর অখন তুমি কইরায় যাইতায় গি, লাম্বা লাম্বা মাতরায়, যাওগি, কুনু সমস্যা নাই, তুমি যাওগি, আমি তুমারে ডিভোর্স লেটার পাঠাইমু। ভাই, এরে, হুনো না, আসলে আমি সরি আছি, আমি বুঝছি না। আমি মনে করছি তাইন তাইন কালা, তান তান মাইন্ড মনে অয় অলান, কিন্তু বুঝতায় না কেনে? তুমি কিতা লেখাপড়া করছো না? তুমার মা বাপে শিক্ষা দিছে না? তুমি বুঝতায় না? একটা ভাইয়ে কত কষ্ট করি, আমি তুমারে কইছি, একটা ভাই আমারে কত কষ্ট করি লেখাপড়া শিখাইছে। আজকে আমার ভাই আলুচা নিজে কিচ্ছু না খাইয়া আমারে খাওয়াইছে, আর তুমি আমার ভাইরে ভাবিরে অপমান কররায়। আচ্ছা, ছি! হুনো না, এরে, আমি কইরাম তো আমার ভুল অইছে, আমারে মাফ করিয়া দিলাও। ভুল আমার গেছে করছো না, আমি তুমারে মাফ করি দিতাম? ভাই ভাবির গেছে ভুল করছো, তারার গেছে মাফ চাও, তারা যদি মাফ করিয়া দেইন তে ঠিক আছে, আর নাইলে তুমি তুমার যাওগি। ভাবি, আপনে আমার সম্পর্কে বড়, আমি ভুল করছি, আমারে মাফ করিয়া দিলাইন। ইয়াল্লা গো বইন, তুমি আমারে ছইছো নু? ভাই, আমি আপনার ছোট বইনর লাখান, আমি ভুল করছি, বুঝছি না যে আপনার বইন অত বড়। তালই সাব, আপনেও আমারে মাফ করিয়া দিলাউক্কা নিজর ফুরি মনো করিয়া। হুনো গো বইন, তুমার রূপ আছে, কিন্তু রূপর অহংকার করা ঠিক না গো বইন। কালা মানুষ যে আল্লায় বানাইছইন, সুন্দর মানুষ অউ আল্লার সৃষ্টি, ইটা তো আমরার অপরাধ নায়। হ্যাঁ মিয়া, ভুল যখন আমার ফুড়িয়ে স্বীকার করিলিছে, এও তো আমার ফুড়ি, এও তো আমার ফুড়ি। মাফ করি দেওয়া অইলো মহত্বর লক্ষণ। মাফ করি দেও ফুড়িরে। অয় ভাইসাব, আমিও ভুল করছি ভাইসাব, আমরারে আপনে মাফ করি দেও ভাইসাব। অয় রে গো, মাফ করি দিলাও। ঘরো লইয়া যাও।